10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระเจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ และสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในระบบคลื่นความถี่ FM 96 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอกราบถวายความเคารพและเจริญปอนต้อนฮับญาติโยม ครูบาอาจ๋ารย์ ญาติโยมศรัทธา ตี้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรม ของทีวีวัดฝายหิน ของ 104 ธรรมะคลายเครียด ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมตี้ได้เข้ามาแล้ว กดแชร์ หนึ่งแชร์ หนึ่งบุญ หื้อธรรมะเป๋นตาน ชนะก๋านหื้อตังหลายตังปวง ปากั๋นวันนี้ก็ต้องขอประทานอภัย สูมาอภัยกับครูบาอาจ๋ารย์และญาติโยมเน่อ ช่วงนี้ยามเจ๊าก็จะหายพ่อง ยามบ่ายก็หายพ่อง ก็บางเตื้อก็เป๋นเทปมาแตน ทั้งนี้และทั้งนั้นก็เพราะภารกิจหน้าตี้ ตลอดจ๋นตางด้านสุขภาพ ช่วงหลังๆ นี้สุขภาพก็บ่ค่อยจะเต๋มตี้ วันก่อนนั้นตี้บ่ได้จัดสดก็เพราะไปตรวจเช็ค เช็คเครื่องยนต์ เช็คร่างก๋าย ตี้โรงพยาบาลเจียงใหม่ราม หมอเปิ้นหื้อนอนอยู่คืนนึ่ง นอนเช็ค เพราะว่าเริ่มจะมีอาก๋านชาต๋ามแข้งต๋ามขาพ่อง บึดๆ ก็อันนั้นมาเนี่ย มันมาเพราะว่าสังขารธรรม พยาธิพยำ มันก็จะก้อยๆ มาเยี่ยมมาเยือน เฮาก็ดูแลกั๋นไป อันไหนตี้มันฮักษาได้ก็ฮักษา ไปโรงพยาบาลหมอเปิ้นก็วิเคราะห์ เอาเข้า MRI หรือว่าเข้าอุโมงค์นั่นน่ะ ตรวจเช็คทุกส่วน สแกนกระดูกกระเดี้ยวเส้นเอ็นอย่างต่างๆ ในร่างก๋าย 1 ชั่วโมงอะ ไปนอนอยู่ในอุโมงค์น่ะ แล้วก็ต๋อนนี้ก็รอฟังผลแหมกำ ตะคืนก็เดินตางไปเตสน์เตสนาธรรม ในรายก๋านรถด่วนขบวนพิเศษ ตี้วัดศรีมาราม ตำบลสันกลาง อำเภอสันก๋ำแปง ก็ได้ปบได้ปะกับญาติโยมหลายท่านหลายคน ถึงแม้จะลดน้อยลงพ่องด้วยสถานก๋ารณ์โรคระบาด แต่ก็ยังมีหลวงหลายอยู่ ภารกิจหน้าตี้เฮาก็ต้องปฏิบัติกั๋นไป ตางสถานีวิทยุก็ต้องปฏิบัติ วันๆ นึ่งนี่บางพ่องเขาว่าสบายอย่างตุ๊ สบายก็ ภารกิจต่างๆ มันหนาแน่น วันนี้ตื่นมาตั้งแต่ตี 3 ป๋าย เกือบจะตี 4 ตื่นก็ลวดลุกเลย บริหารร่างก๋ายเหียหน้อย จากนั้นก็ทำกิจวัตรส่วนตั๋ว ตี 5 ก็ขึ้นทำวัตร ลงมาก็มารอจัดรายก๋านต่อ แล้วก็เดี๋ยวมันก็จะยาวไปตลอด ภาคก๋างวันก็ดูแลศาลา ดูแลช่าง เร่งงานก่อสร้างห้องปลดทุกข์ ก็หมุนเวียนไปเรื่อยๆ เพราะฉะนั้นก็แจ้งญาติโยมตังหลาย บางเตื้อตุ๊ลุงอาจจะหายไปเนาะ หายไปนี่บ่ได้ละ บ่ได้เลยหน้าตี้ แต่ด้วยกิจมันมี ก็ต้องขอสุมาอภัยตวย เอาละเนาะ บ่ได้ฟังกั๋นหลายวัน นางเก้าฮ้าน นางเก้าฮ้าน เถิงตี้ไหนแล้วก้า ใผจ๋ำได้พ่อง บึดๆ ก็หาย บึดๆ ก็มา นางเก้าฮ้าน มาเถิงยังผูกถ้วนตี้ 4 ต๋อนตี้ 2 ผูกตี้ ต๋อนตี้ 2 ละ เรื่องราวในต๋อนตี้แล้ว ก็ไปเถิงตี้โชติกุมาร หลังจากตี้ได้ปัดได้หลงจากปี้ จากนั้นก็เดินต้าเดินตาง ดันด้นไปต๋ามป่าไม้ไพรสณฑ์ ได้ไปปบไปปะป้อฤๅษี ป้อฤๅษีได้ถ่ายทอดวิชา พร้อมมอบของวิเศษหื้อ ต๋อนปิ๊กก็ไปปะกับติ๊บพญาธร แหมสะปะสะปัน คือไปผจญในป่า จ๋นปิ๊กออกมาได้โดยสวัสดิภาพ มาเถิงบ้านเถิงจองละ ป้อก็จ๋ำบ่ได้ แม่ก็จ๋ำบ่ได้ โชติละกุมารก็เล่าเรื่องราวต่างๆ หื้อป้อหื้อแม่ฟัง มาเถิงต๋อนนี้ กิตติศัพท์ของประธานะลีลาตี้ดอยเก้าฮ้าน ฟุ้งขจรขจายไป ทำหื้อไปเถิงบ้านเถิงเมืองมูลวติปู้น ก็เลยเถิงหูของโพธิสัตว์เจ้าตวย ตลอดจ๋นของปี้ๆ ตึงสี่คนน่ะ ใค่ยนต์โฉม ใค่ได้นาง ก็ปากั๋นเข้าไปไหว้ป้อเศรษฐี ผู้เป๋นป้อ ป้อเศรษฐีก็ โอ้ จะไปเยียะหยังลูก เพราะว่าของเฮามีปะเลอะขี้เต๋อ บ่ถ้าไป สาวบ้านเฮาก็งาม มีนี่จะเอาเต้าใด ไปส่งสินสอดทองหมั้นเต้าเดิน เอาเต้าใดก็เอาหื้อกะ แต่ว่าตังห้าก็รบเร้าขอ ขอกับป้อ เปื้อตี้จะไป เพราะฉะนั้น ญาติโยมตังหลายก็ฟังต่อไปว่า เรื่องราวของนางเก้าฮ้านจักเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟังต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าและดาฟัง ยังรสธรรมเตสนา นางเก้าฮ้าน ลำดับก๋านมาเถิงยังผูกสี่ ต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ต่อไปไปหน้านี้แลนา เมื่อนั้นสองเศรษฐีป้อแม่ฟังกำแก่บุตรา จึงพิจารณา กึ๊ดเล่าว่าแม่นลูกเต้าใจ๋หลามสมปานงามกว้างใหญ่ ได้สร้างไว้เดิมมา บุญนำปาจ่องกองเตี้ยง ได้นั่งห้องเป๋นพญา ได้นางโสภางามอาจ ก๋านอันห้ามขาดบุตรา ดังเอาผาก้อนใหญ่เต็งหน่อไม้เครือวาน บ่หื้อมันนาตีบ บ่หื้อมันตีบงอกขึ้นเป๋นดอกดวงบาน ครูบาอาจ๋ารย์และป้อแม่บ่กึ๊ดแผ่หลายราย ลูกศิษย์หลายกลิ่นเก่า หื้ออยู่เฝ้ารุมรา มีบุตราน้อยใหญ่ มีใจ๋ใฝ่แป๋งปัน หื้อติดหวานป้างขัง บ่หื้อแหงไปไหน บ่ผ่อไก๋หลายจั๊น บ่กึ๊ดดันหลายแสง เต้าฮักแป๋งเสียจ่อย ตกเมื่อซ้อยจ้างเสียชุม เขาจักรุมจากล่าว หื้อฮ้อนเผาเหมือนไฟ ก๋านกึ๊ดใจ๋ถี่แจ้ง เศรษฐีแสงไขจ๋า ว่ากั๋นบุตต๋าตังห้า ใคร่พรากหน้าไปไก๋ ก็ต๋ามใจ๋ลูกเต้า เอาบุญเก่าเป๋นแตนแลนา ตี้นั้นลูกจายรามห้าหน่อ ฟังกำป้อไขกั๋น หัวใจ๋บานจมจื้น ยอมมือยื่นยินดี ของใจ๊มีหลายอย่าง ตกแต่งฮังดังดา เถิงวันลุนมา รุ่งเจ๊าก็ปากั๋นเข้าไปไหว้สา สั่งอำลาป้อแม่ น้ำต๋าแผ่ลำไหล กล่าวกำงามหลายหลาก แล้วลงจากเกหา ไปต๋ามมักกาตางไต่ เข้าป่าไม้ดงดาน เหินเมินนานสะล้ำ นับพร่ำได้ 20 วัน จึ่งเอากั๋นไปฮอด บ้านน้อยจอดฮิมตาง ยังมีนางเจ็ดผู้ไพร่คาอยู่สะสน เขาห้าคนจายบ่าวจึ่งถามข่าวหนตาง ว่าดูรา นางนาฏไท้ หนตางไต่เตียวไป สู่หาเขต สู่เวียงใจ๋ เขตห้องโขงเต๊ดต้อง มายุรวดี เส้นใดมีขอบอก หื้อฮู้ข่าวตางไปแด่เต๊อะ ว่าอั้น ตี้นั้นหมู่สาวนางเจ็ดผู้ก็ได้กล่าวอู้ไขจ๋า ว่าข้าแด่ผาต๋าปี้บ่าว อันมาถามข่าวหนตาง ตู่ข้านางเจ็ดผู้ไพร่คาอยู่ 7 วัน วันนึ่งปั่นตกใส่นางนึ่งหื้อได้เจ็ดเป่า ผู้ข้าเขาหมายไว้เป่านึ่งหื้อได้เจ็ดไผ่ บ่ว่าของใผจุผู้ เอาวางอยู่ฮอมกั๋น จุ่งไขปั๋นอย่าจ๊า ว่าหมู่ข้าไพร่คา กานานาอ่านไขว้จักนับได้กี่ผากี่ไผ่นั้นจา แม้นไขปั๋นหาบ่ออก ข้าก็บ่บอกตางไปแลนา ตาสังวัจจะนังสุตวา สี่ผาต๋าปี้บ่าว ฟังกำกล่าวสาวนาง มีหน้าจ่างกักงาก บ่จ้างปากไขจา พ่องหลับต๋ากึ๊ดใฝ่ พ่องเอาไม้ขีดหินทราย ลงเป๋นลายเลขแต้มจ๋า อ้อมแอ้มบ่เป๋นกำ เจ้าบุญดำน้องหลาน ปี้จ๊าเหลือก๋าน จึ่งไขขานตอบถ้อย แก่นางสาวน้อยไพร่คา ว่าดูรา นางตังหมู่ สูไพร่คาอยู่ 7 วัน นับฮอมกั๋นบ่น้อย ได้ 2,400 ป๋ายไผ่แลนา ฝ่ายนางตังหลายมวลหมู่ ฟังกำอู้ไขจ๋า ยินโสมนัสสาลำมอก จี้มือบอกตางไป ก็มีหั้นแลนา ตะโตปะลัง ถัดแต่นั้นไป ไปนา ปี้น้องตังห้าจายลาม ก็เตียวตางต๋ามตางไต่ เข้าป่าไม้ฮาวเขา เป๋นปูเหล่าห้อมห้วย ตังป่ากล้วยและหนามวาย ลางตี้เป๋นหินทรายหินแห่ ต้นไม้แผ่สูนเครือแผ่ปกเจือ ตังกว่าเป๋นตังป่าเสือหมี หมู่นางนีวอกก้างเต้นยกอย่างไปมา กลางอรัญญาป่าไม้สัตว์สอดใส่เต็มคง คือนกหงส์และไก่เถื่อน จิงจอกเปื้อนมานาย มีหลามไหลจ๊างป่า งัวเลื่อนลา เหลือหลายห้าบ่าวจายปี้น้องกั๋น ป๊นจากห้องดงนา กั๋นป๊นจากห้องดงนา ก็ไปเถิงนากว้างใหญ่ยาวนั้นไส้สุดต๋า หันป้อนา หันป้อนาไถอยู่ เขาก็ไปสู่ถามตาง ป้อนาก็มาวางไถไว้ มายืนใก้ไขจ๋า ว่าดูกราจายตังห้า อันมาถามตี้ว่าตางไป กูมาไถนากว้างนับอันอ่าง 7 วัน สังรวมกั๋นเจ็ดไฮ่ กูกึ๊ดใฝ่เหลือหลาย ใค่ฮู้ฮอยควายตั๋วเก่ามากน้อยเต้าใดจา แม้นสู่สังขยา นับได้แม่นแต๊ไส้บ่สังกา กูก็จักบอกจะจ้อง จี้ตี้ป่องตางไปแลนา ตังสุตวาปะตะ สี่ผาตาปี้บ่าวฟังกำกล่าวไขจ๋าแห่งป้อนาผู้เฒ่า ยินโศกเศร้าเหลือใจ๋ บ่จ้างไขกล่าวแทงเต้าว่านาแห่งอยู่ดอมดาย ฝ่ายต๋นจายน้องลาหันสีหน้าปี้โสภา จึงไขจ๋าต้านเล่าซึ่งคนเฒ่าไขไถนาว่า แม่นลุงต๋าใคร่ฮู้ฮอยควายปู๊ตั๋วงานว่ามีประมาณเต้านี้ ของลุงจี้เร็วไว ก้อนขี้ไถตั๋วเก่า ลุงจุ่งนับดูเล่าไขมา กั๋นลุงต๋าบอกได้ ข้าหลานไท้จักบอกฮอยควาย และนาตี้นั้นป้อนาผู้เฒ่าฟังกำเจ้าไขจ๋า ยอมือขวาสูดศอกจี้ แล้วบอกตางไปก็มีหั้นแลนา อันว่าจายรามตังห้าก็เอากั๋นกว่าเตียวไป เมินเหลือใจ๋หิวหอด จึงไปรอดเถิงป่าอ่าง อยู่ฮิมตางเตียวไต่ อยู่ฮิมตางเตียวไต่ หากเป๋นไฮ่ครัวสวน ปี้น้องจวนกั๋นแว่ ไฮ่หญ้าแก่หนังยาน จ๋ากำหวานถ้วนที ขอบอกจี้ตางไปว่า ข้าแด่สายใจ๋แม่เฒ่า ข้าลูกเต้าจักไป สู่เวียงใจ๋ใหญ่กว้าง มีจื้ออ้างว่ามยุรวดี ตางใดมี ขอกล่าวหื้อฮู้ข่าวตางไป ย่าเฒ่าไขต้านเล่าว่า สูลูกเต้าจักไปสู่เวียงใจ๋ใหญ่กว้าง ย้อนใฝ่อ้างสิ่งใดจา จุมผาต๋าปี้น้องจึงตอบทองไขก๋านว่า มีนางนงคราญยอดซอย งามจื้นจ้อยโสภา จื้อว่าปทานลีลานาฏไทย อยู่บนดอยใหญ่กิรี ดอยนั้นมีเก้าหลั่น คนปักปั่นไปหา ตังพญาต่างด้าวอันเป๋นเต๊าอยู่แดนไก๋ เอากั๋นไปเป๋นหมู่ เปื้อใคร่ได้นางกลิ่นกู้สายต๋า ข้านี้นาอยู่เขตห้องประเทศตองโมระวดี ยินข่าวมีไปฮอดห้อง ข้าปี้น้องจึงจักมา ขอคุณนาไขกล่าวหื้อฮู้ข่าวตังไปแด่เต๊อะ ว่าอั้น ตี้นั้นย่าเฒ่านางยาน ตั๋วเป๋นปานและหูด เยียะหน้าบูดก๋ายงาย ว่าฝูงคนจายโลกใต้ หากง่าวใบ้ตังมวล ควรบ่ควรบ่ฮู้ ปอยหลังลูกกั๋นมา ย้อนตัณหาไม่มา ตังเป๋นป่าไม้ดงตาล ก็ยังเอากั๋นเซาะสอด บ่กึ๊ดฮอดอันตราย ใจ๋คนใจ๋บ่มั่น กึ๊ดสอดดันหลายยิ่ง กึ๊ดใคร่ปิงหลายผู้ กู้หากฮู้เหลือใจ๋ จึงหนีไก๋จากบ้าน ย้อนขี้คร้านหันใจ๋นี้แลนา เมื่อนั้นต๋นใจ๋ลามน้องหล้า จึงตอบเยียะนางยานว่า ในสงสารลุ่มฟ้า หากบ่ว่าญิงจาย ดีก็มีหลายบ่น้อย ตี้ยอบถอยก็หากนำนา ญิงลางคนนั้นนา ขี้คร้านหนีจากบ้านมาอยู่ดงรี อดขันตีกระตำให้ หูกฝ่ายไว้วางเสีย ก๋านเฮือนเยียะบ่จ้าง ศพปากกว้างจะหลาย หันคนใจ๋ทะลิก้าย ตี้แต๊ไม้ในใจ๋ ส่วนสะหลีนงไว้หนอลา ลูกเจ้าฟ้ามยุรา คนลือจาตั๋วห้อง เฮาปี้น้องก็ใค่ไปหัน ยังแสงต๋ามัน ลูกเจ้าจึงได้เต้าเตียวมา ฝูงพญาต่างด้าวอันเป๋นเต๊าอยู่แดนไก๋ ยังมีใจ๋ใคร่ได้ ยังนางนาฏไทยโสภณ บุญใผมันฮ่วมสร้าง มันก็ลางฮู้วันลูนนา เปื้อนเป๋นขุนเมืองใหญ่ เฮาเป๋นไพร่เศรษฐี ใคร่ฮู้ปารมีตั๋วเก่า จึงไต่เต้าเตียวมาแลนา ตี้นั้นย่าเฒ่าจะสวนฟังกำควรโอกาส แห่งเจ้าน้อยนาฏโชติกุมาร อันไขก๋านตี้แจ้ง ย่าเฒ่าแสงบอกตังไป ห้าสายใจ๋ปี้น้องก็ออกจากห้อง ย่าต๋าฟังไปต๋ามตางจะใจ๋ ก็ไปเถิงไฮ่หิมตาง ปู่ต๋ามองอยู่เฝ้า เขาจึงเข้าไปถามเมืองนางงามเก๊าฮ้าน อยู่ตี้ด่านปายใด แว่ตางไหน ขอกล่าวหื้อฮู้ข่าวตางเตียวแด่เต๊อะนา ตี้นั้นจะสวนปู่เฒ่าซ้ำตานเล่าไขจา ว่าลุงนี้นาเยียะไห้กว้างแต๊ใสสุดต๋า ขอหลานมากดขีดยังฮอยมีดและฮอยขวาน ผิว่าลุสู่หลานนับได้บ่เว้นไว้สักอัน ลุงจักปั๋นตางกว่า จักบอกต้าตางไป ใจ๋สายใจ๋น้องหล้าหันปี้จ๊าเมินนาน บ่ใค่ก๋านตอบถอย ตั๋วแห่งเจ้าน้อยจึงเจียรจา ว่าดูนะ ว่าตู๋ข้านี้นา ห้าปี้น้องออกจากห้องเกหา เตียวตังมาจะใจ๋นับบ่ได้ 25 วัน ขอไขปันอย่าจ๊าว่าฮอยตี๋นผู้ข้าเตียวมา กานานานับไขว้บ่จักได้เต้าใดจา แม่นลุงจ๋าบอกก่อนหลานจักผ่อนต๋ามหลัง เฒ่าต๋าปางฟังแล้วใจ๋ผ่องแผ้วยินดี ไขว่าติ๊กจี้กล่าวหื้อฮู้ข่าวดาวคราวตางก็มีหั้นแลนา อันว่าลูกเศรษฐีห้าปี้น้องออกจากห้องเกหา เตียวจะตังมา จะใจ๊นับอ่านได้หลายวัน จึงจักผันไปรอดยังเมืองยอดมยุรวดี อันเป๋นปุรีใหญ่กว้าง คนอยู่สร้างหลวงหลาย หลังเฮือนใหญ่จดถี่ก้องกองมีนันเนือง โยธาเรืององอาจถือสีนาฏใหญ่ใหญ่ คนหลามไหลเป๋นหมู่ขึ้นล่องอยู่ต๋ามกอง ดูบ่มองมนเศร้า สนุกแต๊เล่าเวียงใจ๋ โยธาในจ๊างม้าแห่งเต้าต่างนาแดนไก๋ เต๋มเวียงใจ๋จุห้องมาแล่นฮ้องเนืองนาน แล่นจอมกั๋นเป๋นหมู่ฝูงฟุ้งอยู่เป๋นสาย ปี้น้องจายตังห้าหันเจ้าฟ้าเมืองไก๋ ปากั๋นไหลไปสู่ยังตี้อยู่ตี๋นดอย ดังมีปอยปางใหญ่จุผู้ใส่อลังก๋าน เครื่องครัวตานคานสะอาด สังวาลปาดเป๋นสาย ขาวเขียวลายมะมาบ แสงแป๊ผาบสายต๋า พ่องมีก๋ายาสูงใหญ่สักลายไขว้ตังตั๋ว พ่องใคร่หัว พ่องจดเบา พ่องโศกเศร้า พ่องเจยบาน บางพ่องจะหันอวดกล้าว่าพญาข้าหากยังมี พ่องดำมิดหมี่ลอดมอก พ่องหน้าปอกวอกดังยาว ลางพ่องขาวดังหยวกกล้วย พ่องหน้าสวยดูงาม พ่องไปต๋ามกับหมู่บ่อู้ฟู่ใค่จา พ่องใส่เขี้ยวคำสองซี่ เยียะใคร่ยี่ก๋างงาง พ่องเยียะขางต่อหมู่ ว่าใผอย่าลู่กูนา เต้าพญาหลายแหล่เตียวตางแห่ตวยกั๋น ย้อนใจ๋ผันใคร่ได้ยังนางนาฏไทยประธานลีลา ฝูงโยธาถือดาบยินยืนส่องตราบขาตั้งเตียว เครื่องลายเขียวแดงก่ำมีพร้อมพร่ำเป๋นสาย คนหลวงหลายกื่นเก๊าเตียวไต่เต้าตวยไป เจ้าสายใจ๋ตังห้าก็เตียวกว่าจอมหลังกั๋นเถิงยังตี้ไก๋ ตี๋นดอยใหญ่คีรีหันคนมีหลายกว่านับสะสวาเหลือต๋า พ่องเป๋นพญาต่างดาว พ่องเป๋นเต๊าผาบปุรี พ่องเป๋นเศรษฐีและอำมาตย์ พ่องเป๋นไพร่ราชและเสนา เอากั๋นมาเป๋นต้ายืนอยู่หน้าประตู๋ใจ๋ จางะจามวิสัยตั๋วเก่า หื้อคนเฒ่าถามปัญหา แม่นใผมีพญาแก่ได้ มันจึงไขไว้ปิ้นปะ มันจึงไขไว้ปันไป แม่นคนใดแก้บ่ออก มันก็หื้อปอกปิ๊กคืนมา ฝูงพญาบ่น้อยเหื่อปอย้อยไหลลาม ปอกมาต๋ามตางเก่า สีหน้าเศร้าบ่มีวัน ย้อนพญาตันแก้บ่ได้ เสียเปิ้นไล่ปิ๊ก คืนดัง เสียงบ่ดังดังเก่า ปิ๊กปอกเต้าเป๋นสาย พ่องพญาผายบ่เศร้า ได้ผ่านเข้าประตู๋ใจ๋ เถิงประตู๋ในกึ๊ดบ่ออก ลวดได้ปิ๊กปอกคืนมา พ่องจักดาลอดไกล นางนาฏไทยประธานะลีลา แก้ปัญหาบ่แม่น อกกัดแน่นโศกา ได้ปิ๊กปอกมาตางเก่า บ่ได้เข้าเถิงนาง ใจ๋บ่จ่างหน่ายก้าย ว่าวันนี้ป้ายบ่เป๋นสัง เถิงวันหลังไปนา เตี้ยงบ่ป๊นคาไปไหน เขาจะไขสะเซ้า พับแคว้นดาวตี๋นดอย ก็มีหั้นแลนา ในกาละนั้น อันว่าจายลามห้าบ่าว หันหมู่เต้าและเสนา ปอบางต๋าสะน้อย ก็จึงปากั๋นก้อยเข้าไป ตี้ต๋าใส่ปู่เฒ่า อันอยู่เฝ้าประตู๋ใจ๋ จากำไหว้วอนเล่า ขอปู่เฒ่าไขประตู๋ มันเล็งดูห้าบ่าว แล้วก็กล่าวกำมา ว่าภิวสู ผาถนาใคร่เข้า จุ่งตานเล่าความใน หื้อถูกใจ๋กู เท่ากั๋นถูกแต่เล่าใจ๋กู กูจักหื้อสูตังหมู่ ได้เข้าสู่ปายในแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เรื่องนางเก๊าฮ้าน ผูกถ้วนตี้สี่ ก็บังคมสมเร็จเสด็จ ก็จบไปแถมต๋อนนึ่ง ในเรื่องของนางเก๊าฮ้าน ลำดับลำดามาเถิงผูกตี้สี่ ต๋อนจบ วันพูกก็ขึ้นผูกตี้ห้า ไปเรื่อยๆ จ๋นอวสาน เรื่องราวเนื้อหาสาระเข้มข้นขึ้นมาแล้วเนาะ ในต๋อนนี้ ลูกป้อเศรษฐีตึงห้าคน ขออนุญาตลาป้อเศรษฐี เปื้อตี้จะเดินตางไปเนี่ย ตี้ดอยเก๊าฮ้านเนี่ย เปื้อตี้จะไปเซาะไปผ่อดู ยังลูกสาวของป้อเศรษฐี คือนางประธานะ ของลูกสาวป้อพญา ก็คือนางประธานะลีลาเนี่ย ต๋อนนี้กว่าจะไปเถิงตี้หมายปลายตาง ผ่านด่านหลายด่าน เปิ้นถามเป๋นปริศนาเป๋นความต่างๆ แม้กระทั่งไปปะคนไถนา คนไถนาก็ โอ้ ถ้าสูนับฮอยขี้ไถได้เนี่ย นับขี้ไถตี้ไถเนี่ย เจ็ดหม่อนเจ็ดไฮ่เนี่ย มีเต้าใด ถ้าบอกได้นับได้ ก็จะหื้อไป โพธิสัตว์เจ้าหันปี้บ่าวตึงสี่คนเหงาโกกงก ตอบบ่ได้แน่ ก็เลยบอก โอ้ อั้นก็ อันป้อเฒ่า ข้าเขาเตียวมาเนี่ย ตั้งแต่เมือง บ้านเมืองมาเถิงเนี่ย ฮอยตี๋นมีเต้าใดก็บ่ฮู้ ลองนับฮอยตี๋นหื้อป้อ ลองนับกึ๊ดฮอยตี๋น ถ้าบอกได้ เดี๋ยวข้าก็จะบอกหื้อได้ เนี่ยเปิ้นแก้กั๋นตัน แก้กั๋นได้ แม้กระทั่งไปปะใส่ลุงคนนึ่ง เปิ้นเยียะไฮ่ ทำไฮ่ทำสวนเนี่ย ก็ถามตางเปิ้น ลุงก็ยังถามย้อนว่า เออ กำว่าสูเขา อันกึ๊ดได้ว่า ลองนับผ่อลอ ฮอยมีด ฮอยขวาน ตี้อี่ลุงผิวน่ะ มันมีเต้าใด เอาล่ะ โดนเปิ้นก็ถามไป แม้กระทั่งคนเฒ่า คนแก่ เปิ้นบอกว่าไพคา ไพคา คาเจ็ดเปา เจ็ดเปา เปาไหนหื้อได้เจ็ดไพ โอ้ ถามลึก ถามลึก แต่โพธิสัตว์เจ้าแก้หื้อได้หมด สุดท้ายเปิ้นก็บอกหนตางไป จ๋นต๋อนนี้ไปเถิงยังตี้ประธานะลีลาตี้ดอยเก๊าฮ้านละ ไปหันหมู่เสนาอำมาตย์ก็มี หมู่เจ้าขุนมูลนายเศรษฐี ต่างก็ โอ้ คึกคะนองกั๋นลอ พอไปเถิงใก้ตี้ประตู๋แรก ด่านแรก เปิ้นถามปัญหา ถ้าตอบได้ก็ได้เข้าต่อประตู๋ตี้สองตี้สาม อันตอบบ่ได้ก็ปิ๊ก สะพ่องเข้าไปเถิงประตู๋ตี้สี่ปู้นล่ะ อันถามไปถามมาตอบบ่ได้ก็หงายปิ๊กเหมือนเก่า โพธิสัตว์เจ้าจะตอบปัญหาได้บ่ได้ จะเข้าเถิงยังปัฏฐานลีลาหรือไม่ ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ขอโป่งวางไว้แต่เพียงเต้าอี้ ขออนุโมทนาขอบคุณกับทุกท่านเน่อ ตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นมา เบื้องต้นวันนี้ก็ขอตั๊กตายตังหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ หน้าจอวันนี้ เจริญปอน คุณโยมสุปราณี รูมาเน่อ คุณโยมสุปราณี รูมา กราบไหว้สาเจ้า เจริญปอน คุณโยมลักษณา เกตดี ก่ำลังติดต๋ามฮับชม กราบไหว้สาเจ้า สาธุ คุณโยมสรินทิพย์ บุญเลิศ เจริญปอน โยมแม่นวลสิริ หินเขียว เจริญปอน โยมเพชรเน่อ เจริญปอน คุณโยมจันทร์สาย แปงหลวง แล้วก็เจริญปอน อันนี้โยมหยัง วศินทร์ วสันต์กะ อ่านผิดสุมาเต๊อะเน่อ มันเป๋นภาษาอังกฤษ ภาษาอังกฤษ แล้วก็โยมเนี่ย โยมเพชร โยมเพชร เสียงบ่ดังเจ้า ต้านพระครูเจ้า บ่ฮู้เน่อ เป๋นแต่อะหยังบ่ฮู้เน่อ ก็ดังเยือกๆ นี่นะ แล้วก็มี อันนี้ก็โยม ภาษาอังกฤษ นมัสการครับหลวงพ่อ อ่านบ่ได้ จื้อมันเป๋นภาษาอังกฤษ ก็ขอบคุณ จะเดาไปเน่อก็มันตึงบ่ถูก เพราะว่ามันอ่านบ่จ้าง อ่านภาษาอังกฤษนี่นะ โห มีไหน แล้วก็มีโยมยายเพลิน เปื้อนเกษตร เอาแล้ว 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 ผอ. เข้ามาแล้ว ยุ่งละ ผอ. เข้ามาแล้ว ยุ่งละ ยุ่นๆ ยันๆ ไปไหนฮู้ละ เอา ผ่อตางในโทรศัพท์เป๊ะ อันหยังฮู้ขึ้นมา ผอ. ฮะ แดงปะลึงฮะ เอา แป๋งหื้อกำเน่อ เจริญปอน โยมแม่จันดี วิสุทธินันท์ หันตังโทรศัพท์ก็กระด้างกระเดิก ปัดแรกนี่ อันเนี้ยมันเป๋นไปต๋ามสภาวธรรม แผวตี้ไหนละตะเกียะ เจริญปอน ยายเพลิน เปื้อนเกษตรเน่อ เจริญปอน โยมป้อเลี้ยง ธนวัฒน์ สุสิงห์คำ กราบไหว้สาเจ้า จะนา ถวายก๋านต้อนรับเน่อ ต้านเจ้าพระทศพล ธีระปัญโญ สาธุครับผม เจริญปอน ปี้หนานจรัญ ปิยะจันทร์ แห่งดอยซิวเน่อ เจริญปอน ต้านนายกเจริญ คำยามา เจริญปอน โยมตู่ ตะคืนปี้กี่โมงบ่ฮู้ บอกหื้อเตื่อมกั๋นพิเศษก็บ่เตื่อมหื้อกำอะ อู้เล่นบ่ได้เน่อ ตะคืนปี้น้องตางวิเวกเปิ้นไปกั๋นก็จัดหลาย ก็อนุโมทนาขอบคุณเน่อ มาจบอยู่ตี้โยมตู่ ขอบคุณทุกท่านตวย นี่ปี้น้องตางหน้าเฟซบุ๊กเน่อ ก็อนุโมทนาขอบคุณกับญาติธรรมญาติโยมตวย ตะคืนนี้ก็มีโยมแม่อำพร ณ วิชัย โยมแม่อำพร ณ วิชัย ร่วมทำบุญถวายปัจจัยมุทิตาสักการะ จ๋ำนวนปัจจัย 500 บาท ขออนุโมทนาบุญขอบคุณตวย นอกจากนั้นก็ขอบคุณกับโยมป้อแก้ว แม่ปั๋นแดงตา ก็ร่วมถวายตานต้นเงินนึ่งต้น 1,000 บาท อันนี้ในส่วนของร่วมทำบุญสร้างห้องปลดทุกข์ โยมคะนอง โยมสรัญญา ยะเชียงคำ พร้อมลูกหลาน บ้านจามเตวี ละปูน 100 บาท คุณโยมสุทัศน์ โยมเกษราวัลย์ ทัศน์ทิพย์ศรีบุตร 200 บาท คุณโยมธีรวัฒน์ โยมธันวดี จุฑาวิจิตรธรรม 200 บาท คุณโยมเด็กหญิงมนัสนันท์ อภิพัฒนวงศ์ เด็กหญิงนัทสุรางค์ จุนทะจิตธรรม ก็ถ้าอ่าน จุนทะวิจิตรธรรม ถ้าอ่านผิดสุมาเต๊อะ ตั๋วมันหวัดมันหวั่นกั๋นลำไป นี่ร่วมสร้างห้องปลดทุกข์ เอาละ เหลือเวลาแถมประมาณ 8 นาที ก็เดี๋ยวจะได้อู้ได้จ๋า จะไปลืมกั๋นเด้อ วันตี้ 21 สิงหาคม เจิญทุกท่านได้มาร่วมสืบโหราชะต๋าหลวง ในงานทำบุญอายุวัฒนมงคลครบรอบวันเกิดครบรอบ 59 ปี๋ของตุ๊ลุง เป๋นวันรวมญาติตวยเน่อ ขอเจิญทุกท่านได้มาร่วมโมทนาสาธุตวยกั๋น ขอขอบคุณกับโยมแม่จันเพ็ญ จันเพ็ญ เงินคุณเน่อ โยมแม่จันเพ็ญ เงินคุณ ร่วมทำบุญ 200 บาท แล้วก็ป้อขาว แม่คำสุข ชุ่มพระบง ร่วมทำบุญ 500 บาท โยมป้อประเสริฐ โยมแม่ระดี หินแปง ร่วมทำบุญสังฆตานหนึ่งชุด ร่วมทำบุญต้นเงินหนึ่งต้น 1,000 บาท โยมคณาพร ป๊อกคำ นาชากาแฟ หน้าศาลปกครอง ร่วมทำบุญสังฆตานหนึ่งชุด 2,000 บาท สาธุอนุโมทนา นอกจากนั้นขอบคุณอนุโมทนาบุญกับโยมอาจ๋ารย์แม่มรกต ว่าอาจ๋ารย์แม่ด็อกเตอร์มรกต สุวรรณชิน ตลอดจ๋นท่านด็อกเตอร์กิตติพัฒน์ ด็อกเตอร์ฉัตรทิพย์ สุวรรณชิน ผู้รับใบอนุญาตอธิการบดี รองอธิการบดี มหาวิทยาลัยไฟเทิร์น ได้มีกุศลจิตเจตนาน้อมถวายมุทิตาสักการะ เป๋นเจ้าภาพต้นมหาตานะบารมีหนึ่งต้น เป๋นจ๋ำนวนเงิน 100,000 บาท สาธุอนุโมทนาเน่อ ต๋อนนี้ต้นมหาตานะบารมีมีสองต้น ต้นตี้นึ่งก็ของป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ต้นตี้สองก็เป๋นของอาจ๋ารย์แม่มรกต สุวรรณชิน พร้อมครอบครัว สุวรรณชิน มหาวิทยาลัยไฟเทิร์นเจียงใหม่ นอกนั้นก็ญาติโยมศรัทธาเฮาร่วมกั๋น อนุโมทนาสาธุตวย เหลือเวลา 5 นาทีจะได้เปิดหน้าไมค์ ต้อนรับสาธุชนตี้ฟังอยู่ตางบ้านตางจอง ใครจะอู้ ใครจะเอ่ยจะจ๋า ก็แจ้งผลก๋านฮับฟังก็เจริญปอนเข้ามาได้เน่อ 081 783 6540 081 783 6540 เจริญปอนโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้าทั่วทั่วเน่อ ติดต๋ามต้านพระครู แล้วก็ถ้าเอฟซีกู้กู้คนเน่อ ร่วมกิ๋นร่วมตานไปก่อนเน่อ ครับ เข้าใจ๋ต้านพระครูเฮา สบายดีแล้วก็ครับ ก็ไปต๋ามของมันเรื่อยๆ อย่างนั้นน่ะ เป๋นต๋ามภาษาสภาวะธรรมนี่เนาะ ไปเป๋นวัน เป๋นวันเลยกะ เป๋นวัน เป๋นวันเน่อ ตังเท่าไรนาทีว่าต้มๆ ป๋าต้านพระครูเน่อ จัดก๋านวันนี้ก็ อ๋อ แต่ว่าไปแข่งบอล วันนี้ถ้าอยู่กะ อ๋อ แต่ว่าไปแข่งบอลวันนี้ได้อยู่ครับ สาธุอนุโมทนาเน่อ ตามหมอสั่งเน่อครับ ก็น่ากะ ตามหมอสั่งเน่อ แต่ว่านี่ แต่ว่าฉันก็ข้าวกับแก๋งเน่อกะ ขนมก็ล่อหูล่อต๋า อดเอา อดเอา บ่อย่างนั้นบ่ฉัน พ่อมันเหรอ สาธุเน่อ ป้อเลี้ยง ขอบคุณหลายๆ เน่อ สาธุ เช่นเดียวกั๋นเน่อ เจริญปอน ขอบุญคุณแก้วเจ้าปกห่มป้อเลี้ยงเหมือนกั๋นเน่อ ตึงป้อเลี้ยงแม่เลี้ยง ญาติโยมศรัทธาเฮาตวย ก็ด้วยความเป๋นห่วง ติดต๋ามตลอด วันนั้นไปนอนโรงพยาบาล ป้อเลี้ยงก็เป๋นห่วง มอบปัจจัยหื้อ ไปใจ๊ไปจ่ายตวยแหม วันนี้ก็สั่งลูกศิษย์ทำอาหาร สาธุเน่อ ขอบุญฮักษา อยู่ตวยกั๋นไป สุขภาพสมบูรณ์แข็งแรง อยู่ตวยกั๋นไปเมินๆ อ้าว ใผจะอู้ตวยแหม 081 783 6540 ตี้ฟังจากวิทยุแจ้งเข้ามากำ แต่วันสองวันก่อนวิทยุดับไป วันนี้กับ 2 วันนี้ก็ปิ๊กมาใจ๊ สัญญาณเป๋นจาใดพ่อง ฟังซัดกับบ่ซัด บอกหื้อกำ บ่ใจ้ดักจื้อกื้อ มันลื้อฟังธรรมอะ บ่โทรบ่บอกหยังสักอย่าง ก็มันดักมาแล้วก็เดือดร้อน ศรีนวลว่าจาใด ก็ฟังอยู่ก็ว่าท่านหายไปไหนวะ ต้องลักไปเมืองนอกเลยได้ เออ สัญญาณชัดเจนก่อ ก็บ่ค่อยชัดเจนเต้าใดเจ้า เออ บ่ค่อยชัดเจนเต้าใด ฟังคลื่นไหน ฟังคลื่น 104 เจ้าวันเนี้ย อ๋อ สาธุ อนุโมทนา นะ เนี่ย แจ้งมาเปื้อได้ปรับปรุงสิ อันดักจื้อกื้อเนี่ยก็ดักกั๋นไป เออ เขาก็ใค่มาชัดก่อ ใค่ฟังชัดแจ๋วก่อ ใค่มาชัดแจ๋ว เออ ชัดแจ๋วก็ฮอมกั๋นนักๆ เน่อ ก้าซ่อม มันจะชัดแจ๋วอะ อ้าว สาธุ อ้าว จันทร์คำ บ่าใดมันจะมีกับหมู่เฮาเน่อ จันทร์คำเหีย ศรีนวลเหียเนาะ อ้าว จันทร์คำ บ่าใดมันจะมีกับหมู่เฮาเน่อ โอ้ อ้าว ว่าอย่าสักอย่าง เอา จันทร์คำ ยิ่งฟังยิ่งเลอะเลอะไปติ๊กๆ เน่อ จันทร์คำเน่อ เอา เข้าฟังไปหยึกๆ หยักๆ เอา อู้กั๋นหนัวใค่หัวกั๋นม่วน แซวกั๋น จะได้อายุมั่นขวัญยืน ขอบคุณเน่อ มีสามสาย เหลือเวลา 1 นาที ใผจะอู้จะเอ่ยตวยเข้ามา 0817836540 เจริญปอน นมัสการเจ้า เด็กหญิงจันดีว่าจาใด ฝนตกก่อเจ้า ก็ซิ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 อะ แต่คืนพระตายหาฝนตกซิซิ นานเอื้อน หมา จุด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  เนี่ย เปิ้นหื้อเติมแต่คืนน่ะ ก็มอกม่วนน่ะ แต่อันหนองก๋ายเปิ้นถ่ายทอดอยู่เด้อ เออ ถ่ายตึงวันน่ะ หนองก๋ายนี่เปิ้นตึงติดตลอดเหรอ เจ้า เออ เจ้า สัญญาณชัดก่อตำบล เอาแม่ ชัดเจ้า ชัด สาธุ อนุโมทนาเน่อ เจ้า นมัสการ แม่ศรีนวลได้ยินละ เฮาแม่จันดีเปิ้นยังชัดอะ เปิ้นฮอมสตางค์นักเหรอ เปิ้นฟังชัดอะ ตั๋วบ่ฮอมอะ กั๋นทำก็บ่ใส่อะ เปิ้นมันฟังบ่ชัดอะกะ อู้เล่นบ่ได้เน่อ หั้น อันนี้ตางเฟซกับฟวดดักบึกจื้อกื้อหมดแล้วน่ะ เนี่ย มันเทคนิคมันจะขัดข้อง เอาละเนาะ วันนี้สายตี้หนึ่ง โยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ สายตี้สอง เด็กหญิงศรีนวล รัญจวน สายตี้สาม เด็กหญิงจันทร์คำ แสงบุญ สายตี้สี่ แม่เลี้ยงจันดี สี่สายวันนี้ จบลง เวลาหมดลงพอดี ขอนำรายการจากทุกท่านไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง